দেখো এদিকে দেখো এমনি করে মুখ বন্ধ কর हेलो साइशा साइशा का आज 1 साल 6 महीना 1.5 साल हो गए इस खुशी में आज हम लोग मना रहे हैं साइशा का बर्थडे 1.5 ईयर बर्थडे काटो साइशा केक काटो ओ काटो ओहो हैप्पी बर्थडे टू यू हैप्पी बर्थडे टू यू Happy birthday to Saisha. Happy birthday to you. Happy birthday to you. Happy birthday to you. Chocolate? ए ताली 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 ए ताली ए ताली ए ताली বসে যাও সেট কাটো কাটো আরো এই কাটো ও ওয়াও হাততালি এবার নেচে দেখিয়ে দাও একটু ঢিক্কি চিক্কু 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 সাইশা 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 ओ गुब्बारे ले लो गुब्बारे ले लो একটু নেচে দেখিয়ে দাও বাবা পাখি আচ্ছা তোমার নতুন খেলনা কোথায় হ্যাঁ একটু দেখিয়ে দাও সবাইকে দেখিয়ে দাও নতুন খেলনা দেখাও একটু হেসে দাও পাপা